ตลอดเถิงเป๋นผู้เชี่ยวชาญในงานวิชาการด้านต่างๆ บางรูปบางองค์ก็เป๋นผู้อำนวยการวิทยาลัยสงฆ์ รองวิชาการ รองบริหาร ต่างก็มาจัดรายการตวยกั๋น และพระนักเทศน์นักสอนของจังหวัดลำปางของเฮา ในนามคณะสงฆ์เผยแผ่พระพุทธศาสนาจังหวัดลำปาง ก็ได้มาร่วมจัดรายการในพื้นที่ของสถานีวิทยุ 106.50 เมกะเฮิรตซ์ของเฮา ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายก็ได้ติดต๋ามสดับฮับฟังกั๋นเกือบจะทุกช่วงเวลา บางท่านบางคนก็สะดวกฟังเวลานั้น บางท่านบางคนก็สะดวกฟังเวลานี้ อาตมาภาพนั้นก็ได้ฮับโอกาสจากครูบาอาจ๋ารย์หื้อมาดำเนินรายการจัดรายการ ในสถานีวิทยุวิทยาลัยสงฆ์ของเฮา 19 เถิง 20 นาฬิกา พระมหาสมชาติ ชาตะปัญโญ สารธรรมยามค่ำ ก็จะมาปบกั๋นเกือบจะทุกเย็น เว้นแต่วันพุธกับวันอาทิตย์เท่านั้นตี้อาตมาได้พักผ่อนฟังครูบาอาจ๋ารย์รูปอื่นเข้ารายการในช่วงเวลา 19 เถิง 20 นาฬิกาตี้อาตมาเกยจัดเนาะ เอา ศรัทธาญาติโยมสงสัยตังสถานีจะบ่ได้ลิงก์สัญญาณก้าฮะ เจริญปอนแม่ วิทยุมันบ่ออกเน่อ เดี๋ยวจะเช็คละอ่อนก่อนเน่อ แม่ฟังเทศน์อยู่ เจ้า อ่ะ ขอเช็คกำเน่อ ศรัทธาญาติโยม พอดีสัญญาณตังตี้ผ่านมาเนาะ เดี๋ยวก็จัดตังไลฟ์สด เดี๋ยวก็ตังเฟซบุ๊กไลฟ์นะ ละอ่อนเขาก็อาจจะตั้งโปรแกรมบ่ถูกเนาะ หรือว่าตังสถานีมีอะไรหรือเปล่าเนาะ ก็โทรถามน้องนัทกำเน่อ เช็คกำเนาะ ตะกี้อาจจะสายหลุดไป ขอเช็คแป๊บหนึ่งนะ สำหรับปี้น้องตังลำปาง เช็คตังเฟซบุ๊กออกนี่นะ ศรัทธาญาติโยมสามารถติดต๋ามรายการได้หลายๆ ตางเนาะ เฟซบุ๊กไลฟ์ตวย ลูก อันวันนี้เกาะสัญญาณแล้วยัง ตะกี้อันแม่บัวเย็นว่ามันบ่ออก อีกว่าเป๋นใดบ่ฮู้ ครับ เช็คดูเน่อลูก จ้ะ ขอเช็คกำเน่อ เดี๋ยวน้องนัทจะเช็คหื้อเน่อ ศรัทธาญาติโยม อ่ะ ฟังจากตังสถานีแป๊บหนึ่งนะ เข้าแล้วยังเนาะ ตังวิทยุบ่ออกอีกนะ แม่บัวเย็นจันทบแจ้งมา ก็ดีเนาะ ศรัทธาเนาะ ถ้ามันบ่ออกก็แจ้งบอกกั๋นมา จะได้ฮับทราบ จะได้ฮับทราบว่า โอ้ อันมันจะได้บ่ออกนี่นะ สามชุดเจ้า ยินดีและเต็มใจ๋เน่อเจ้า ยายพรร้องวัวแดง ยายพรว่าอย่างใด ตังเจียงใหม่ออกก่อ ชัดเจน ชัดเจน เจียงใหม่ชัดเจน ลำปางรอแป๊บหนึ่ง ขอบคุณยายพรจ้ะ ขอบคุณยายพร เจ้า ดีแล้วจ้ะ สาธุจ้ะยาย ยายพรโทรมาจากเจียงใหม่ว่าชัดเจนดีอาจ๋ารย์อีนะ อ้าว ขอดูลำปางแป๊บหนึ่ง ลำปางว่าใดเอ่ย ลำปางมาแล้วหรือยัง สถานีตี้ลำปางมาแล้วหรือยังเนาะ สถานีตี้ลำปาง 106.50 เมกะเฮิรตซ์นะ ศรัทธาญาติโยม เช็คดู เอา มาแล้ว มาแล้วเน่อ แม่บัวเย็นจันทบ แม่ยายพรตี้แจ้งข่าวสารมา เอ้า ศรัทธาญาติโยมปบปะกั๋นแล้ว บ่แคล้วตี้จะปาศรัทธาญาติโยมไหว้พระสวดมนต์ก่อนเน่อ วันนี้ปบปะกั๋น ปบปะกั๋นวันตี้ 8 เดือนมกราเนาะ ก็ยังเป๋นช่วงเทศกาลปี๋ใหม่อยู่ฮะ เฮาก็ทำวัตรสวดมนต์กั๋น วันนี้พร้อมเพรียงกั๋นแล้ว กราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ อ่ะ ไหว้พระสวดมนต์ทำวัตรเรียบร้อยแล้ว ต่อไปก็จะเป๋นช่วงเวลาของสาระธรรมยามค่ำ พบปะกั๋นเมื่อค่ำยามแลงวันนี้ ศรัทธาญาติโยม เป๋นวันดีอีกวันนึ่งตี้เฮาทุกท่านทุกคน ยังมีลมหายใจ๋อยู่ ยังมีก๋ำลังก๋าย ยังมีก๋ำลังใจ๋ ยังกิ๋นข้าวลำ ยังกิ๋นน้ำลง ยังเตียวไปเตียวมาได้ บางพ่องเตียวไปเตียวมาบ่ได้ ก็ยังนั่งนอนจ้วยเหลือตั๋วเองได้เนาะ แล้วตี้สำคัญยังมีอารมณ์ มีความพึงพอใจ๋ ตี้จะสดับฮับฟังพระธรรมเตสนา ก๋านสนทนาธรรม ยามค่ำยามแลงเปิดวิทยุแล้วก็ฟังอยู่ตังบ้าน บางท่านบางคนบอกกับอาตมาว่า ตุ๊แม่ ตุ๊ลูกแม่ฟังตึงวันตึงวัน อี่แม่ฟังแล้วก็สุขใจ๋ เวลาฟังก็นั่งประนมมือหน้าวิทยุหั้นนะ อี้นะ หันภาพแล้วก็กึ๊ดภาพต๋ามก็เป๋นต๋าดีอินดูเนาะ ก็บอกว่า โอ้ อยู่เอาต๋ามสบายก็ได้ก่ะอี่แม่ ทำไมต้องนั่งอันประนมมือไหว้แต่อยู่หน้า โอ้ มันอันไหว้แล้วมันม่วนใจ๋ ท่านอาจ๋ารย์ จิตใจ๋มันบ่วอกแวกไปตี้อื่น มันฟังอยู่หั้นอี้วะ ต้องขออนุโมทนาเนาะ ก็เป๋นประโยชน์กับท่านเองเนาะ เฮาเคารพในธรรม เฮาตั้งใจ๋ฟัง สิ่งตี้เฮาฟังมันก็จะเข้าใจ๋ดีกว่าคนอื่นๆ เนาะ บางคนนี่ฟังวิทยุไปตวยแหมต๋านึ่งก็ผ่อทีวีไปตวยอะ หรือว่าฟังวิทยุไปตวยก็ทำกิจกรรมอู้จ๋ากับลูกกับหลานไปอะ มันบ่มีสมาธิในก๋านฟังเต้าใด หลายๆ ท่านหลายๆ คนมักจะฟังเงียบๆ ฟังอยู่คนเดียว หรือว่าฟังในครอบครัว ฟังตวยกั๋นก็จะเปิดฟัง นี่ทำกิจกรรมอื่นๆ ก็ตั้งใจ๋ฟัง บ่ได้อู้กวนธรรม ต้องขอบคุณ แต่เจ๊านี้ไปบิณฑบาตตี้บ้านศรีหมวดเก๊า โอ้ ศรัทธาญาติโยม บิณฑบาตบ่เถิง 30 นาทีแล้ว โธ่ ศรัทธาเหย อันเป๋นว่าเปิ้นได้ยินอาตมาอู้นะ ต๋อนเจ๊ามืดตี๋ 1 ตี๋ 3 เถิงตี๋ 5 เนี่ย ได้จัดรายก๋านวิทยุนะ ตี๋ 3 เถิงตี๋ 5 หมู่คนตี้เปิ้นลุกเจ๊า เตรียมกั๋วไปกาดก็ดี เตรียมตั๋วไปกาดก็ดี เปิ้นก็ฟังวิทยุไปตวย ศรัทธา แล้วก็ได้ยินว่าอาตมาจะไปบิณฑบาตตี้บ้านศรีหมวดเก๊าเนาะ ปกติจะบิณฑบาตแถวอันหมู่บ้านธนวัน หมู่บ้านสันติภาพ หมู่บ้านศรีพูนทรัพย์เนาะ แต่พอดีช่วงนี้ศรัทธาญาติโยม คนงานเนาะ ได้นำคนงานมาจากบ้านของอาตมาตี้เมืองปาน แล้วก็คนงานบ้านเฮานี่ส่วนใหญ่เปิ้นก็กิ๋นข้าวเหนียวกั๋นนะ กิ๋นข้าวเหนียวกับข้าวเมียงๆ เนี่ยเนาะ เปิ้นเถิงจะกิ๋นลำนะ แล้วมันเนี่ยก๋านบ่หิวดีวะนะ เขาว่าอั้นนะ เวลาตี้สามหมู่บ้านตี้กล่าวเถิงนั้น เปิ้นส่วนมากเปิ้นจะใส่กับข้าวไทยๆ ศรัทธา กับข้าวจะเป๋นข้าวก็ข้าวสวยเนาะ กับข้าวก็เป๋นแบบไทยๆ กับข้าวเมืองบ่ค่อยมี ถ้ามีก็บางเจ้านะ สองสามเจ้าเอี้ย ก็เลยมากึ๊ดว่า เอ๊ะ ถ้าช่วงคนงานมาจ้วยงานจ้วยก๋านตี้วัดบรรพตสถิตนะ หกเจ็ดคนตี้เปิ้นอยู่นี่ ถ้าจะเยียะกับข้าวเมียงเลี้ยงเปิ้นก็มีเวลาเยียะ แล้วก็จะต้องเตรียมเครื่องครัวสะปะสะเปะ ศรัทธา ก็เลยว่า โอ้ ไปบิณฑบาตอันตังรอบๆ นอกถ้าจะดีเอี้ยกะ ก็เลยได้เริ่มต้นตี้อันไปบิณฑบาตบ้านศรีหมวดเก๊าแต่เจ๊า โอ้ ประสบความสำเร็จ ศรัทธาญาติโยมเปิ้นฮู้ว่าอาตมาจะไป อี่แม่อี่ป้อเขาทราบความ ทราบเจตนา เปิ้นก็ปากั๋นใส่ข้าวบาตร เอาข้าวเหนียวมาใส่ เอาผักเมียงๆ เอาแก๋งผักแก๋งไม้ แก๋งบ่าหนุนก็มี อะหยังก็มี ผลหมากหลากไม้เนาะ ของวงของหวาน เปิ้นเอามาใส่มาถวายตานน้ำดื่มตวย อะหยังตวย ก็ต้องขอขอบคุณนะ โยมแม่ โยมปี้ โยมน้อง โยมป้อตังหลาย ศรัทธาญาติโยมปี้น้องเจ้าของกาดบ้านศรีหมวดเก๊า โดยศรัทธาบ้านศรีหมวดเก๊าทุกท่านทุกคนตี้มีเมตตากุณาใส่บาตรอาตมา แล้วก็ได้ถวายปัจจัยสนับสนุนเป๋นก้าอินเทอร์เน็ต เป๋นก้าน้ำก้าไฟในก๋านเผยแผ่ตวย ตลอดเถิงได้ถวายปัจจัยมาเพื่อจะสมทบในก๋องบุญงานฉลองสมโภชนะ ฉลองก๋านตั้งเจ้าคณะอำเภอ และก๋านตั้งผู้อำนวยการวิทยาลัยสงฆ์ แล้วก็ฉลองเสนาสนะ สมโภชเสนาสนะ หอประชุมใหญ่หลังใหญ่ และก็อันห้องน้ำ ห้องสุขาเนาะ ของวัดบรรพตสถิต 10 ห้องตี้สร้างเสร็จไปใหม่ๆ จะทำก๋านอบรมสมโภชในวันตี้ 27 28 เดือนธันวา ก็เอาศาลามาจ้วยเยียะก๋านเยียะงาน ศรัทธาญาติโยม ช่วงนี้ในช่วงของก๋านเตรียมก๋านเตรียมงาน เผี้ยวพัดปัดกวาดเนาะ ต่อไปก็จะแป๋งซุ้มแป๋งประดับประดาตกแต่งสถานที่ มีงานหลายด้านอยู่ตี้จะต้องทำ ตึงวันนี้นอนหลับบ่สนิทศรัทธา เวลามันไล่เข้ามาขยับเข้ามา อยากจะหื้อมันเสร็จไวๆ แล้วเร็วๆ นะ สักวันตี้ 21 22 นี่โครงสร้างก๋านจัดซุ้มจัดประดับตกแต่งอยากจะหื้อมันแล้วมันเสร็จ แต่ต๋อนนี้นี่มัวหนัวกับก๋านแก้ไขปัญหาเรื่องตี้จะจัดสถานที่เป๋นโฮงครัว ห้องโฮงทานต่างๆ นี่ยังบ่เรียบร้อย ตั้งแต่เรื่องของพื้นตี้จะปรับเนาะ ปรับพื้น ปูตั๋วนอนอย่างต่างๆ นี่คงใจ๊เวลาแหมสัก 5-6 วันจะเสร็จนะ หรืออาจจะ 10 วันน่ะ กว่าจะเสร็จ ฉะนั้นก็เลยว่าต๋อนนี้ก็ถ้ามีศาลาเพิ่มมาก็จะหื้อเขามาจ้วยกั๋นแหม แล้วก็อีกส่วนนึ่งก็จะไปทำซุ้มแป๋งซุ้มเนาะ ซุ้มนี่มันใจ๊เวลาอยู่ 3-4 วันเหมือนกั๋นศรัทธา แป๋งคา แป๋งหลังคา แป๋งอะหยังต่างๆ นะ จะต้องแข็งแรงตกแต่งหื้อเรียบร้อย นึกเถิงงานตังหน้าบางเตื้อก็นอนผวาเหมือนกั๋นนะ บอกศรัทธาญาติโยมอย่ากังวลในเรื่องอนาคตตี้ยังมาไม่เถิงนี่นะ เอาไปเอามาเข้าตั๋วเก่านะ นึกเถิงแต่ว่าวันตี้ 27 28 นี่ กูอยากจะหื้อทุกอย่างพร้อมสำเร็จเสร็จสิ้นอย่างตี้คาดหมายตั้งเป้าหมายไว้นะ ก็เลยเหมือนกับว่ากังวลกว่าจะบ่พร้อม กว่าจะบ่เรียบร้อย แต่ก็บ่ได้กังวลขนาดตี้นอนบ่หลับนะ สะดุ้งตื่นมามันกึ๊ดบ่ได้ ศรัทธาญาติโยม เนาะ ช่วงนี้ก็จะมีแหมหลายเรื่องตี้จะต้องจัดก๋าน ก็คือ ฎีกาก็ดี อะหยังก็ดีตี้จะไปส่งครูบาอาจ๋ารย์พระนักเผยแผ่ภาคเหนือในคลื่นสีขาวเนี่ย ตี้ต้านอาจ๋ารย์มอบหมายหื้ออาตมาดูแล ก็จะได้ไปส่งหนังสือเปิ้นแหมนะ จะส่งตางจดหมายไปรษณีย์ก็กั๋วว่า โอ้ มันบ่แน่นใจ๋เนาะ บ่ได้อู้ได้จ๋า บ่ได้สื่อสารกั๋น ต้านอาจ๋ารย์พระมหานพดลก็เลยมอบหื้ออาตมาว่า จ้วยดูแลตรงนี้จิ่ม แล้วอีกส่วนนึ่งตี้อาตมาดูแลหื้อต้านอาจ๋ารย์ก็คือดูแลในเรื่องของผู้ตี้จะมาร่วมบุญ เป๋นเจ้าภาพสังต่างๆ เนาะ เป๋นเจ้าภาพสังฆทาน มีอยู่สามสี่อย่างตวยกั๋นนะ เจ้าภาพสังฆทานงานวันตี้ 27 28 นี้ เปิ้นมีชุดไทยทานเป๋นตู้เหล็ก ชุดนึ่ง 1,000 บาท ตู้เหล็กสามจั๊น ศรัทธา 1,000 บาท ตู้เหล็ก 1,000 บาท มีอยู่ 150 ชุดนะ ตู้เหล็ก ศรัทธา แล้วก็กระเป๋า กระเป๋าเดินทาง เหมาะกับพระเถระผู้ใหญ่ อันนี้ 50 ชุด มีบ่นักเต้าใด แล้วก็ย่ามมีอยู่ 300 ชุดนะ ชุดนึ่ง 350 บาท ต๋อนนี้ย่ามนี้ก็มีคนจองมาหลายแล้ว ตู้ก็เช่นเดียวกั๋น แล้วก็กระเป๋าเดินทางนี้ยังบ่มีใผจองกำเตื้อ ความจริงกระเป๋าเดินทางนี้จ๋ำเป๋นนะศรัทธา แล้วก็งามตวยนะ ถ้าใผจองเป๋นเจ้าภาพก็จะติดสติกเกอร์หื้อว่า เออ คนนี้เป๋นเจ้าภาพ ติดง่ายหน้อยเนาะ ตู้ก็เหมือนกั๋นศรัทธา หีบเหล็กตู้เหล็กนั้น ก็จะพยายามว่า เออ ถ้าได้รายจื้อมาก่อนก็จะติดจื้อหื้อกับศรัทธาผู้เป๋นเจ้าภาพ แล้วก็ติดสติกเกอร์ของงานตวยอี้เนาะ ก็ศรัทธาญาติโยมใผก็ต๋ามตี้ฟังรายก๋านอยู่ในขณะนี้ อยากจะร่วมบุญกับงานครั้งนี้ มีตู้เหล็ก 1,000 บาทเนาะ มีเพียง 150 ชุด กระเป๋าเดินทางพระมหาเถระมีเพียง 50 ชุด แล้วก็ย่ามมีเพียง 300 ชุด ชุดละ 350 บาท สองชุดเบื้องต้นนั้นชุดละ 1,000 ตู้ก็ 1,000 กระเป๋าก็ 1,000 กระเป๋าเดินทาง 1,000 แล้วตี้พิเศษเพิ่มมาก็คือโต๊ะจีน 1,400 บาท ศรัทธาญาติโยม ศรัทธาอี่ป้ออี่แม่ตังหลาย กึ๊ดจะได้ไล่ใจ๋ตาน โอ้ อยากจะเป๋นเจ้าภาพอะหยังก็แจ้งมาเนาะ แต่เนิ่นๆ อาตมาภาพจะได้ลงจื้อเสียงเรียงนามเอาไว้ แล้วก็จะทยอยประชาสัมพันธ์แต่ละวันไป มีบางท่านเนาะ ก็แจ้งมาว่า โอ้ อี่แม่ขอเอาเป๋นชุดใหญ่เน่อท่านอาจ๋ารย์ ชุดใหญ่หมายความว่ารายก๋านตี้หนึ่ง รายก๋านตี้สอง รายก๋านตี้สาม รายก๋านตี้สี่รวมกั๋น รายก๋านตี้หนึ่ง 1,000 ตี้สอง 1,000 ตี้สาม 350 ตี้สี่ 1,400 บาท รวมกั๋นแล้วเป๋น 3,750 บาท ก็มีหลายท่านตวยกั๋นแจ้งความประสงค์จ๋ำนงหมายมา ตะกี้มีคุณโยมจากตางกรุงเทพฯ เนาะ เปิ้นเป๋นคนเมืองฝางแล้วไปอยู่กรุงเทพฯ เจ้าของร้านนานาพันธุ์แจ้งอาตมามาว่า โยมมีความเต็มใจ๋อยากจะร่วมบุญ เป๋นเจ้าภาพสังฆ์ในงานของท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี จ๋ำนวนสามชุดตวยกั๋น ได้เพิ่มมาแหมสามชุดแล้ว ได้วันชุด สองชุด สามชุด สี่ชุดก็ดีใจ๋ ศรัทธาญาติโยม ท่านอาจ๋ารย์จะได้แบ่งเบาภาระธุระของเปิ้น อาจ๋ารย์ก็มีปัจจัยอะหยังนักหนา ศรัทธาญาติโยม ก็อาศัยเก็บเล็กผสมน้อยต่างๆ เนี่ยเนาะ มาจัดงานในคราวครั้งนี้ จัดงานก็บ่ได้หวังจะได้กำฮงกำไฮอะหยังนะ จัดงานเพื่อเป๋นมุทิตา หื้อคนตังหลายเปิ้นได้มาร่วมแสดงความยินดีในต๋ำแหน่งต่างๆ ตี้เปิ้นได้ฮับ เพื่อเป๋นก๋านทำบุญอุทิศไปหื้อกับผู้มีอุปการะคุณแก่ต้านครูบาอาจ๋ารย์ของต้าน ผู้ตี้สร้างท่านอาจ๋ารย์ขึ้นมาเป๋นพระสงฆ์ผู้มีวัตรปฏิบัติอันงดงาม เป๋นพระมหาเถระแล้ว ต๋อนนี้เนาะ เป๋นพระเถระตี้มีอายุพรรษาก๋านสูง แล้วก็เป๋นเจ้าคณะปกครอง เป๋นผู้ตี้มีความมานะพยายามในก๋านเผยแผ่ตวย ก็หลายอย่างหลายประก๋าน เหมาะควรแก่ต๋ำแหน่งตี้เปิ้นได้ฮับ เหมาะควรแก่ก๋านตี้หมู่เฮาตังหลายจะแสดงความยินดีอนุโมทนากับสิ่งตี้เกิดขึ้นกับท่านอาจ๋ารย์ อาตมานี่มาอยู่ตี้นี่เหมือนกับเปิ้นส่งหื้อมาจ้วยงานท่านอาจ๋ารย์เรื่องนี้เลยละ ศรัทธาญาติโยม ถ้าลำพังท่านอาจ๋ารย์มาดูเปิ้นแล้วก็อินดูเปิ้น อะหยังก็ต้องทำเองไปเป๋นส่วนใหญ่ แม้กระทั่งเรื่องหนังสือหนังหาตี้จะนิมนต์ครูบาอาจ๋ารย์นี่ก็ต้องเรียบเรียงจัดก๋านดำเนินก๋านเอง เลขาของท่านอาจ๋ารย์ก็อยู่วังเหนือปุ้น ศรัทธาญาติโยม ก็ลำบากตี้จะใจ๊สอย ก็ได้ใจ๊เลขาส่วนตั๋วของเปิ้นตี้มี เป๋นผู้ช่วยเลขาอยู่ตี้วิทยาลัยสงฆ์นครลำปาง ก็มีงานของวิทยาลัยเยอะนะ ศรัทธา ท่านอาจ๋ารย์ก็เลยทำเองเป๋นส่วนใหญ่ ก็หันใจ๋เปิ้นเนาะ อาตมาก็จ้วยในเรื่องของโครงสร้างทั่วไป ดูแลสถานตี้อะหยังหื้อเปิ้น แล้วก็จะอาสาไปส่งหนังสือหื้อท่านอาจ๋ารย์แหมส่วนนึ่ง ลำพังอาจ๋ารย์ก็คงบ่ไหวนะ ไปคนเดียว พระสงฆ์องค์เจ้าในวัดก็มีสองสามรูป ก็มีก๋านมีงานตี้จะต้องจ้วยกั๋นดูแลหลายอย่างหลายประก๋าน ก็ขอขอบคุณเนาะ ศรัทธา เต้าตี้อาตมาได้อู้ได้จ๋าบอกบุญไป ก็มีหลายท่านหลายคนได้แจ้งความประสงค์จ๋ำนงหมายเป๋นเจ้าภาพมา ก็เดี๋ยวก็จะทยอยประกาศไปเรื่อยๆ เนาะ ตะกี้เพิ่มเติมมา ความจริงวันก่อนก็ประกาศไปแล้วเหมือนกั๋นนะ เปิ้นโทรมาก็ประกาศ แต่ว่าต๋อนนี้ก็ได้จดจื้อไปเรียบร้อยแล้ว ก็จะประกาศหื้อได้ฮับทราบสักกำเนาะ แม่บัวเร็ว แม่ถนอม โยมแม่เขาตี้ส่งรายก๋านมาแล้วเนาะ แม่บัวเร็ว แม่ถนอม แม่ชอน แม่ชอน ชมพูแก้วนะ บ้านโป่งใต้ อันนี้เปิ้นเป๋นเจ้าภาพอันย่ามเนาะ คนละใบ คนละใบเนาะ เอา ศรัทธาญาติโยม สาระธรรมยามค่ำวันนี้ ขอนำเรื่องราวของก๋านความตี้บุคคลเฮามีความฮู้จักประมาณ ก๋านฮู้จักประมาณเป๋นสิ่งตี้สำคัญในก๋านดำเนินชีวิตของทุกๆ คน ศรัทธา ถ้าก๋านดำเนินชีวิตของเฮาบ่มีความพอเหมาะพอดีพอประมาณนั้น มันจะเกิดปัญหามากมาย อย่างศรัทธาญาติโยมได้ฟังข่าวสารอะหยังต่างๆ โอ้ คนโน้นคนนี้มีก๋านมีงานทำจัดดี เอาไปเอามาได้ฮับทราบข่าวร้ายว่าเสียชีวิตไปจากก๋านอัตวินิบาตฆาตกรรมฆ่าตั๋วต๋าย สืบทราบไปมาว่า โอ้ ใจ๊จ่ายเกินอัตรา ใจ๊จ่ายเกินควร กู้หนี้ยืมสิน จ๋นหาจักจักหน้าบ่เถิงหลัง หนี้อันใดพัวพันอีลุงตุงนังไปหมด ศรัทธา สุดท้ายทางออกบ่มีแล้ว มีทางเดียวก็คือจากโลกนี้ไป หนีหนี้สินไป อันนี้ศรัทธาญาติโยม ก็เพราะว่าเขาบ่ฮู้จักความพอดีความพอประมาณ หาเงินได้เต้าใดบ่ใจ๊เต้าอั้น บ่ใจ๊เพียงพอ พอเพียงกับตี้ได้มา พยายามจะอัปฐานะขึ้นไป หันเปิ้นมีรถมีเรือ มีความสะดวกสบายก็เฮียนแบบเขาไป ทำตั๋วหื้อเหมือน ถ้าคนทั่วไปเปิ้นว่าก็ โอ้ หันจ๊างขี่ก็ขี่ต๋ามจ๊าง เยียะ บางคนเป๋นอย่างอั้นศรัทธา ทำหื้อเงินเดือนตี้ได้มา ต๋ำแหน่งหน้าตี้ตี้มีอยู่นี้ โอ้ ต๋ำแหน่งมันใหญ่ จ๋ำเป๋นต้องอย่างอั้นอย่างอี้ เงินเดือนตี้ได้มาก็บ่ปอเปียงศรัทธา อย่างใดจ๊ะ อาจ๋ารย์ เอาหยาดมาหื้อแม่ใบด้วยเด้อ 350 เลยน่ะ เจ้า เนาะ เจ้า เอาแม่ใบนะ ต้องฮู้จักความพอเพียง พอประมาณ พอดีเนาะศรัทธา เถิงจะพอดี เฮาเอาง่ายๆ นะ ถ้าฮู้จักความพอดี อย่างเช่นว่าเวลาแม่ก๊าเปิ้นขายของเนี่ย เปิ้นจะต้องเอาต๋าชั่ง หรือว่าเครื่องชั่งเครื่องตวงมาวัดสินค้า ขายเป๋นลิตรก็เอาลิตรมาวัด ถ้าบ่ขายเป๋นลิตร ขายเป๋นมัดนะ ทั่วไปเปิ้นก็จะเอาชั่งมาวัด มาชั่ง เอาตวงมาวัด ผลไม้กี่กิโลกา ซื้อป๋าตั๋วนี้ ป๋าตั๋วนี้ น้ำหนักเต้าใดก็เอาน้ำหนักเนี่ยมาเป๋นส่วนกำกับ เปิ้นขายกิโล 30 บาท ก็ชั่ง เพราะว่ากิโล มันเถิงกิโลก็ ถ้าบ่เถิงกิโล มันควรจะลดลงมาเต้าใดก็นับเป๋นขีดไป เปิ้นก็มีมาตราเครื่องชั่งเครื่องตวงสำหรับวัด ซื้อ 1 กิโลก็ต้องหื้อได้ 1 กิโลเป๊ะพอดี หรือว่าหื้อมันเกินไปสักนิ้วนะ จะไปหื้อมันขาด ถ้ามันขาดก็คือบ่ดี บ่ดี คนซื้อก็บ่ปอใจ๋ โอ้ ขอซื้อของกิโลนึ่ง อันชั่งพอบ่เถิงกิโล ขาดไปแหมจั๊ดนัก เอ๊ะ ความจริงขาดนิ้วเดียว เปิ้นก็จะว่ามันบ่ได้ครบกิโล ถ้าอย่างอั้นก็ลดสตางค์ลงมาหน้อยนึ่ง หรือว่าอย่างใดก็แล้วแต่ หรือว่าจะเพิ่มหื้อมันเกินไปสักนิ้วนึ่ง มันก็จะเป๋นความพอดีตี้ทุกคนยอมรับได้ แต่ว่าถ้าหื้อเกินนักล้ำไป ขายกิโล 30 เอาหื้อเปิ้นเป๋นกิโลเกิ่งเนี่ย โอ้ แม่ก๊าก็จะกิ๋นหยัง กำไรกำไรไป ปอขาดทุนแหมเนี่ย จะต้องพอดี เพราะความพอดีมันทำหื้อลูกค้าก็จื้นปอใจ๋ คนขายก็พึงพอใจ๋ ได้กำไรพอประมาณนิดๆ หน่อยๆ แต่ถ้าเกินไปตึงสองข้างใดข้างนึ่งหย่อนไปข้าง ถ้าของบ่เต๋มจ๋ำนวน หรือว่าน้ำหนักบ่เต๋มจ๋ำนวนนั้น เจ้าของคนซื้อก็บ่สบายใจ๋ โอ้ โดนเอาเปรียบเนี่ย แต่ถ้าเกินไปคนขายก็ขาดทุน ฉะนั้นจะต้องพอดีจึงจะดี แล้วก็ความพอดีความพอประมาณนี้มีหลายอย่างตี้จะเป๋นตั๋วอย่าง ก๋านกิ๋นอาหารก็เหมือนกั๋น ก๋านบริโภคอาหารก็ต้องบริโภคแต่พอดีเพื่อจะบำรุงร่างกาย ถ้าเฮากิ๋นเกินประมาณ โอ้ มันลำ ก้าวกิ๋น อดกิ๋น ศรัทธาญาติโยม ดีบ่ดีก็ต๊องแตกต๋าย หรือว่าเป๋นพิษเป๋นภัยต่อสุขภาพ บ่เถิงต๋าย แต่ว่าไปสะสมในร่างกายนักเนาะ ท้องอืดท้องเฟ้อ เป๋นโรคกระเพาะกระอู้ จะต้องฮักษาเยียวยา บางคนเถิงต๋ายก็มีนะ อย่างในอันชาดกต่างๆ นิทานต่างๆ อย่างเรื่องเวสสันดรชาดกนะ ชูชกต๋ายเพราะกิ๋นนะ ศรัทธาญาติโยม โรคกิ๋นลำเนาะ บ่ได้กิ๋นอาหารลำๆ มาหลายมื้อหลายวัน กิ๋นอาหารในฮ้วนในวังเอี้ย ในเมืองหลวง เอา ข้าวก็ลำ กับก็อร่อย กิ๋นเอา กิ๋นเอา ศรัทธาญาติโยม จ๋นปอบ่ฮู้ตี้เติ๊กอะ กิ๋นอย่างใดล้ำเหลือ บ่ฮู้มันลำนักแกเนาะ ชูชกก็ต๊องป่องเข้า ป่องเข้า ป่องเข้า สุดท้ายแตกตุ้มอี้หว่า ศรัทธา อันนั้นก็ต๋ายเพราะกิ๋น ในชาดก ในนิทาน ในธรรมบทมีหลายเรื่อง ศรัทธา ตี้อู้เถิงคนตี้อดข้าวอดน้ำมา 6-7 วันเนี่ย โอ้ พอมาเจอคนใจ๋ดีเปิ้นเลี้ยงดูแล หื้อข้าวหื้อน้ำ ก็กิ๋นเกินประมาณนะเนาะ กิ๋นเกินประมาณ อย่างนางสามาวดีนะ พระนางสามาวดีนะ แม่ของเปิ้น ป้อของเปิ้นก็กิ๋นเกินประมาณนะ กิ๋นเกินประมาณก็ต๋ายไปนะ ศรัทธา ทำหื้อเสียชีวิตไป แม่ของเปิ้น อันนั้นบ่กิ๋นนักเต้าใด แต่ว่าสุขภาพพลานามัยบ่ดีก็ต๋ายจากไปเหมือนกั๋น นางสามาวดี แล้วอีกเรื่องนึ่งก็คือเรื่องของโคสกะเศรษฐีเนี่ย อดีตเก่าเมื่อสมัยเมื่อเป๋นคนเข็ญใจ๋เดินทางไก๋จากบ้านจากเมือง หนีโรคระบาดมา เดินทางมา 6-7 วันบ่ได้กิ๋นข้าว พอมามีคนเลี้ยงข้าวก็กิ๋น กิ๋นส่วนของตั๋วบ่อิ่ม กิ๋นของส่วนของภรรยาแหม กิ๋นไปกิ๋นมาก็กิ๋นนักล้ำเนาะศรัทธา อาหารบ่ย่อย อาหารเป๋นพิษก็เสียชีวิต หลายครั้งนะ ในธรรมบทก็ดี ในชาดกต่างๆ ก็ดี ต๋ายเพราะกิ๋นนี้ ในปัจจุบันก็มีนะ อาจจะเป๋นข่าวพ่อง บ่เป๋นข่าวพ่อง ตี้ต๋ายย้อนกิ๋นแบบนี้ ต๋ายเลยนี่นะ แล้วก็ตี้บ่ต๋ายเลยก็ต๋ายเพราะเป๋นโรคภัยไข้เจ็บ โรคภัยไข้เจ็บหลายอย่าง เกิดจากก๋านกิ๋นก๋านบริโภคของเฮาเนาะ ศรัทธาญาติโยม มีหลายอย่างตวยกั๋น กิ๋นเผ็ดล้ำไป กิ๋นเก็มล้ำไปอะ ทำหื้อเป๋นพิษเป๋นภัยต่อร่างก๋าย บางคนก็กิ๋นอาหารเป๋นพิษ กิ๋นเหล้ากิ๋นยานี่ก็เป๋นสิ่งตี้เป๋นพิษเหมือนกั๋น ทำหื้อเสียสุขภาพ แล้วก็เสียชีวิตในตี้สุดเหมือนกั๋นนะ ถ้าเฮาบ่ฮู้จักประมาณนะ ศรัทธา บ่ว่าเรื่องอะหยังอะ ศรัทธา ก๋านทำก๋านทำงานก็เช่นเดียวกั๋น ถ้าเฮาทำก๋านทำงาน อู้ อยากจะร่ำจะรวยในวันนี้วันพรุ่งนี้ ทำงานเยอะๆ ก็จะได้เงินเยอะๆ เนี่ย เอาไปเอามาตากตำทำงาน เปิ้นมีโอที ทำงานทั้งวันก็เหนื่อยอยู่แล้ว มาทำโอทีแหม บางคนทำโอทีแหม 4-5 ชั่วโมง ศรัทธาญาติโยม โอ้ บ่มีเวลาได้พักผ่อน บ่มีเวลาได้นอนหลับ สุดท้ายร่างก๋ายก็ไปบ่ไหว น็อก ศรัทธา น็อกมา น็อกในตี้นี้มีหลายโรคตวยกั๋นตี้ทำหื้อคนหมดแรงน็อกไปนะ ความดันก็ดี เบาหวานก็ดี อะไรต่างๆ มันต๋ามมาเนาะ โยมแม่บัวเร็ว โยมแม่บัวรวยเนาะ โยมแม่บัวรวย แรงจริงนะ บัวรวยแรงจริง จากวังเหนือ อี่แม่เอาชุดนึ่ง ชุดหยังจ๊า สงสัยจะเป๋นอัน สงสัยจะเป๋น ดี เถิงจะดี ดีต่อตั๋วเฮาเองตวย ดีต่อคนรอบข้างเฮาตวย คนตี้เกี่ยวข้องกับเฮา ถ้าทำเกินดีไปเนาะ ทำดีเกินดีไปก็บ่ดี ศรัทธาญาติโยม ทำดีเอาหน้าเอาต๋า ทำดีอะหยังต่างๆ ทำดีเปื้อจะหื้อเปิ้นฮู้ว่า เปื้อประชาสัมพันธ์ตั๋วเก่าว่าเป๋นคนดีอย่างอั้นอย่างอี้ พอบ่ได้อย่างตี้กึ๊ดนะ พอเปิ้นบ่ชื่นชมยินดี ก็จะโขดจะเกลียดเปิ้นก็มีเหมือนกั๋นเนาะ ศรัทธา เอาละ ผ่อเวลาหน้อยแงะ ผ่อเวลา 19 นาฬิกา 42 นาที วันนี้สารธรรมตี้นำมาฝากก็คือ เรื่องของความพอประมาณ ความพอดี เกินนักไปก็บ่ดี น้อยไปก็บ่ดีเนาะ ก๋านทำทุกสิ่งทุกอย่าง ก๋านหื้อตานก็ดีนะ ศรัทธา ตานเป๋นสิ่งตี้ดี แต่ถ้าเฮาทำเกินดีไป นักเกินไป เกินก๋ำลังของเฮา มันก็จะทำหื้อเฮาสุดท้ายมามีปัญหากับตั๋วเอง ต้องทำหื้อพอดีกับตั๋ว อย่าหื้อมันเกิดปัญหากับตั๋วของเฮาเนาะ เอ้า เจริญปอน แม่ไหลต่างถิ่นมาแล้ว ว่าอย่างใดโยมแม่ ไหว้สาเจ้า เจ้า แม่จะเอาชุดเด้อ พร้อมลูกหลานตานเต้า อะไร หนึ่งชุด เอาตู้เย็น ตู้เย็น มีก้าตู้เล็ก เอาตู้เล็ก เอาตู้เล็กเถอะ เถอะ ตู้เล็กปันเดียวอันเนาะ 1,000 ตู้เล็ก 1,000 กระเป๋า 1,000 อี่แม่เอาอันใด อ๋อ เอาตู้เล็กนะจ๊ะ แม่ไล แม่ไลต่างถิ่น แล้วอี่น้องโอนสตางค์ไปก่อนแล้วเนอะ กับอันตี้ว่า 500 ของแม่แก้วนั่นน่ะ เอาตู้เล็ก โอนเรียบร้อยแล้ว ตู้เล็กหนึ่งอัน หนึ่งใบ เจ้า เรียบร้อย ได้ไปอยู่หมู่ ไป ไม่ไปมาถาดอะ ขอมาเนี่ย ขอมาเนี่ย ใจ้ ลูกหลานต้านเจ้าก็เอาเฮียนใหม่วันนั้นเนี่ย แต่น่ะ มันจะมี 2 วันก่อน วันใดก็ได้ เปิ้นซอวันใดน่ะ ตึง 2 วันเลย โอ้ ซอ 2 วัน เออ เอา 2 วันเลยอะ เอาตึงวันตี้ 27 ตึงวันตี้ 28 วันตี้ 28 แล้วงานแล้ว กิ๋นตอนแล้ว ซอ เอาแหม เออ เออ เอาหื้อเปิ้น โอ้ เออ เปิ้นได้ม่วนกั๋นแต๊ๆ นะ ซอ บ่มีใผฟังก็เตวบุตรเตวดา นกหนูปูปีก เตวัดนั่นก็ฟังกั๋น เนาะ เออ บ่ไล่บ่เลิก คณะบ่ไล่บ่เลิกอะ สาธุ สาธุ ขอบคุณโยมแม่หลายๆ ใหม่ เจ้า สวัสดีปีใหม่ ดีบ่ดีจะลักไปบิณฑบาตปุ้นสักวันเน่อ ผ่อก่อนนะ เดี๋ยวมา เออ วันพูกนี่จะไปบิณฑบาตบรรจุปุ้นนะ เอามาเลี้ยงคนงาน ไม่ได้กิ๋นหยังพ่องมาบิณฑบาตแท้ โธ่ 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 ไก๋ฮ้าย บ่ฮู้อะ ปึ้งไปปุ้นก่ะ เหาะไปแป๊บเดียว ถ้ามีหยังก็ มีใจ๋อยากไปก็จะไป สวัสดีปีใหม่ สาธุ สาธุ สวัสดีปีใหม่แม่เหมือนกั๋นเน่อ อัน ขอหื้ออยู่ดีมีสุข มีโชคมีชัย เจ้า ทุกคนเนาะ ขอหื้ออยู่กับแม่ออกศรัทธา เออ 220 เนาะ 220 220 ปอปันวันษา เออ เอา อี่แม่อยู่ตวยกั๋นก็อยู่ก่ะ สาธุ บุญฮักษาเน่อแม่เน่อ เจ้า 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 เหมือนกั๋นเน่อ เอา ศรัทธาญาติโยม วันพูกเน่อ จะไปบิณฑบาต จะไปบิณฑบาตตังสายปู๊น อยากจะไปแอ่วเยี่ยมยามถามทุกข์สุข ศรัทธาญาติโยมตังบ้านจูด แล้วก็บ้านจ๋ำ บ้านจูดหลวง แล้วก็บ้านจ๋ำ ไปบ้านจ๋ำก่อน ไปศรัทธาบ้านจ๋ำ เปิ้นก็ฟังรายก๋านหลายท่านหลายคน นัดหมายกั๋นแถวกาดนั่นเนาะ ง่ายดีนะ บ่เดินทั่วไปละ เดินแอ่วกาดเปิ้นสักกำ เออ ไปเสียกาดสักกำ ช่วงนี้เลี้ยงลูกน้องหลายเน่อ เออ ศรัทธาญาติโยม แล้วก็เผื่อไว้ว่า เออ เผื่อศรัทธาอยากจะร่วมบุญกับงานฉลองเนาะ งานฉลองสมโภชตี้จะมีขึ้นตี้วัดบรรพตสถิตนี้ ในวันตี้ 27 28 ถ้าศรัทธาอยากจะร่วมบุญกับท่านอาจารย์พระมหานพดล สุวรรณเมธี เป๋นเจ้าภาพอะหยังก็ได้ ขอว่าเขียนใส่จดหมายดีๆ เขียนใส่ซองดีๆ 10 บาทก็ได้ 20 บาทก็ต๋ามเต๊อะ เขียนตั๋วหนังสืองามๆ ว่า ข้าพเจ้าจื้ออะหยัง อยู่บ้านไหน ร่วมบุญเรื่องอะหยัง ขอร่วมบุญตู้เหล็ก สมทบตู้เหล็ก กี่บาทก็เขียนลงไปเนาะ อาตมาถ้าไปบิณฑบาตตังปู๊นก็จะได้นำปัจจัยตี้ศรัทธาฝากมานี่ไปมอบหื้อกับท่านอาจารย์ บางท่านบางคนเปิ้นโอนบ่จ้าง แล้วก็บ่มีใผโอนหื้อศรัทธาเนาะ ฟังรายก๋านอยู่นี่ โอ้ อี่แม่อยากจะมีส่วนร่วมเปิ้นสักหน่อยแต๊เนาะ อ้าว ว่ากั๋นไปเนาะ ฮอม 10 ฮอม 20 อะหยังได้หมดนะ ตางวิทยาลัยสงฆ์นครลำปางเปิ้นก็จะมีก๋านทำโครงก๋านวิปัสสนากรรมฐานประจ๋ำปี๋ในวันตี้ 10 เถิงวันตี้ 20 ก็จะมีก๋านบิณฑบาตหลายพื้นตี้ ถ้าศรัทธาตี้ฟังตี้อาตมาจัดรายก๋าน หรือว่าตี้ท่านอาจารย์พระมหานพดลจัดรายก๋าน ได้ข่าวว่าเปิ้นจะหื้อเป๋นเจ้าภาพสังอย่างนู้นอย่างนี้ อี่แม่จะเป๋นเจ้าภาพหยังก็เขียนใส่ซองหั้น จ๋ำนวนเงินเหีย รายจื้อของท่านเหีย ครูบาอาจ๋ารย์ตี้เปิ้นไปบิณฑบาตก็จะรวบรวมส่งหื้อกับท่านอาจารย์พระมหานพดล สุวรรณเมธี เป๋นก๋านร่วมด้วยจ้วยกั๋นไปเนาะ แบ่งเบาภาระกั๋นคนละเล็กละน้อย เอ้า ศรัทธาญาติโยม ต๋อนนี้เปิดสายหื้อศรัทธาได้โทรมาเป๋นตางก๋านเนาะ 0808844173 0808844173 เจริญปอนศรัทธาตี้ฟังตางเฟซบุ๊กไลฟ์ คุณโยมอำไพ อินทนนท์ โยมแม่สุมาลี ศรีชัยตัน โยมแม่ตุ้ย แม่ตุ้ยจำใจเนาะ คุณโยมกัลยาณีเสนอ เอ้า บ้านเฮาปุ้นเนาะ คนเมืองปานฟังหลายลู่เนาะ ก็มีสองสามช่องตางเนาะ ตางวิทยุตวย ตางเฟซบุ๊กไลฟ์ของอาตมาตวยเนาะ แล้วก็ตางอัน ตางยูทูบตวยเนาะ ก็ต้องขอบคุณ ทุกๆ ช่องทางตี้เฮาได้สื่อสาร ได้ออกอากาศ ได้ฮับสัญญาณกั๋นอยู่ในขณะนี้ ขอบคุณศรัทธาญาติโยมตี้ฮับฟังแล้วก็โทรมาหื้อกำลังใจ๋ทุกๆ วันตี้อาตมาออกอากาศ บางพ่องก็เป๋นรายก๋าน เป๋นเจ้าประจ๋ำเนาะ บางพ่องก็เมินนานโทรมาเตื้อ เจริญปอนโยมแม่แก้ว สิงห์แก้ว อ้าว วันนี้เป๋นว่าแป๋ว่ารัวเลยล่ะ รัวปุ้ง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  รัวกุ้งกุ้งเลย วันนี้เหมาะใจ๋ ดูต่างฟังหื้อ ดูต่างฟัง เนี่ย อีกกำเดียวจบ กำเดียวจบ วันนี้รัวเหมาะ อ๋อ รัวอี้ โอ้ รัว รัวเหมา เหมา 3 ชั่วโมงเนาะ นั่นเนี่ย โอ้ เหมาะใจ๋ขนาดเลยวันนี้นะ เจ้า ขอบคุณแม่เน่อ เจ้า เจ้า วันพัดแหม วันพัดก็รัวแหมใหม่ วันอังคาร รัวแถม วันนี้ตั้งว่าตี 3 โด ตี 3 เนาะ ก๋างวันแหมสอง เป๋น 4-5 ชั่วโมงเนาะ ก็นั่นแหละ วันนี้ดูต่างฟัง แหม ฟังตุ๊ลุงวันนี้นะ ดูต่างฟังขนาดเลย สาธุ ขอบคุณแม่เน่อ อ้าว เป๋นก๋ำลังใจ๋เน่อ สาธุ บุญฮักษาโยมแม่ แม่แก้ว สิงห์แก้ว บ้านกาดโป่ง เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ โอ้ แฟนพันธุ์แท้หายไปเมิน มาแล้ว มาแล้ว ครับ สบายดีเนาะ โอ้ สบายดีครับท่าน ครับ โอ้ มีโอกาสมาแอ่วหากั๋นเน่อ โอ้ ท่าน วันตี้นี่ วันตี้ 20 เนี่ย มกราเนี่ย ชมรมธรรมะคลายเครียดเขาจัดงานน่ะครับ เนี่ย ตี้วัดป่าหินเนี่ยครับ โอ้ วันตี้ 20 มกรานี่กา ครับ โอ้ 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 มาร่วมเน่อ มาร่วมกับวัดป่าหินเน่อครับ โอ้ ได้ ผมก็จะไปครับ โอ้ ดี ดี อ่ะ ปะกั๋น ปะกั๋นเนาะ ครับ มกรา โยมปี้พิสมัยกับทีมงานเนาะ ครับ โอ้ สาธุ สาธุ จัดผ้าป่ากา เออ แม่นแล้วครับ โอ้ ใผจะร่วมผ้าป่าก็แจ้งมาได้เนาะ ครับ เดี๋ยวจะเอาผ้าป่าลำปางไปร่วมตวยเน่อ ครับ สาธุ ครับ สาธุ แฟนพันธุ์ ผมให้กำลังใจท่านนะครับ ขอบคุณมากๆ อายุ วัณโณ สุขัง พลัง ครับ สาธุ สาธุ ครับ อยู่ดีมีสุข 8257 อ้าว จากตี้ไหนเอ่ย ไปฟังอยู่กา โอ้ วันนี้ สาธุ สาธุ เจ้า ขอบคุณอี่แม่ วันนี้ตี 3 แล้วเนาะ เจ้า อี่แม่ พอดีแตนครูบาอาจ๋ารย์เปิ้นตวยเจ้า เออ เป๋นหยัง เป๋นหยัง สาธุ สาธุ บุญมาเถิงแล้ว สาธุ สาธุ แม่ฟังแต่เจ๊าละดาราเลย แม่กำ ใก้จะหมดแฮงแล้ว เดี๋ยวโยมละหลับ หลับแล้ว เฮาแฮงนักนำไปนั่นก่ะ สาธุ สาธุ บุญฮักษา 4472 งวดนี้ 7472 มาแน่ ได้รับแล้ว อ้าว เจ้า ไหว้สาเจ้า แม่ฟังอยู่เน่อ แม่ไปสวดมนต์มา แม่ เดี๋ยวน้อยอุตุดี เจ้า แม่อัน แม่ได้บัตรอัน บัตรกิ๋นแล้วเจ้า ใผเอาไปส่ง แม่ หยังก่อ แม่พิสมัยวันนางแลมาหื้อแม่จ้ะ อ๋อ เออ แม่พิสมัยเปิ้นฮับไว้หื้อเนาะ เจ้า เออ แม่ ขอบคุณ ได้ปี๋แล้วกำได้ ได้อยู่แล้ว ปี๋นี้เอามาแขวนไว้ละในบ้านนี่ละ ของปี๋แล้วก็มีเอาก่อ ของปี๋เนี้ย โอ้ ตุ๊เจ้าหลายต๋นหลายองค์เนาะ เออ เจ้า ฮู้จัก ของ แม่ ฮู้จักของเจ้า ฮู้จักจะหลายกี่ต๋นน่ะแม่ มันบ่ได้ล้ำไปไหนเนาะ เจ้า อี่แม่ เจ้า แม่ฟังเปิ้นทุกต๋นทุกองค์อะ แต่แบบแม่บ่ได้ไปไหน เออ เจ้า บ่ได้ไปต๋นไหนเจ้า เออ ดีแล้ว ฟังก็ดีแล้วแม่ เนาะ เจ้า แม่ก็ตึงฟังเนี่ย แม่เจ้าก็ฟัง ตี 3 ตี 4 แม่ก็ฟัง เต้ากับ 6 โมง 7 โมงปู้นน่ะ แม่จะปี๋ไปไหนไปตวย เจ้า อี่แม่ ขอบคุณ เจ้า อี่แม่เน่อ เจ้า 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 สาธุ สาธุ เจ้า เจ้า อ้าว เจ้า บุญฮักษา เจ้า อ้าว เจริญปอน แม่ยายพร โอ้ ปี้น้องเจียงใหม่มาหลายลู่นี่ โอ้ ก็นะ อาทิตย์นี้ก็เคลื่อนมาหลายตี้เจ้า โอ้ หลายนะ เคลื่อนเลย อย่าไปหื้อไหนน่ะ ฮะ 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 โอ้ อย่างใด มาแผ่ โอ้ ไปส่งหนังสือพิมพ์เล่มเดียว เอาไปหื้อ น้องฟังพระครูมาเนี่ย พระครูหยัง พระครู อันน่ะ พระครูเจ้าคณะอำเภอสันกำแพงอะ ยายพร ค่ะ เออ สาธุ ยายพร อยู่ดีมีสุข เจ้า อ่ะ เอาอันส่งอันนี้มาหื้อยายพร ส่งหยังก็ ส่งเดี๋ยวก่อนนะ ตี้อยู่มา เดี๋ยวจะส่งหื้อนึ่งเล่ม เจริญปอนแม่ศรีสุรินทวงศ์ เจ้าแม่ 6 ชั่วโมงเนาะ เออ เออ เจ้าแม่ ตั้งแต่ตี 3 มาแล้ว แตนเปิ้น แตนเปิ้น เจ้า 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 สวัสดีใหม่นะเจ้า เจ้า สวัสดีเหมือนกั๋น อยู่ดีมีสุขเน่อ เจ้า เจ้า อีแม่ เจ้า อีแม่ สาธุ สาธุ สาธุเจ้า จ้า อ่ะ ศรัทธาญาติโยม แม่บัวขี้มาแล้ว ว่าใดแม่ จัดโปรแกรมอย่างใด ไปบรรจ๋ำก่อนแล้วไปบรรจุดกา เจ้า ไปบรรจ๋ำก่อนเนาะ ยืนอากาศสักจ๋ำลำเนาะ โอ้ย จ๋ำลำนะ เมื่อวันผมก็อยู่ปู้นร้อนนะ ก็โทรบอกเข้ามาเดี๋ยวนี้เนี่ย กะ เออ เดี๋ยวว่าร้อยโมง ว่าแม่สวน ว่า โทรมาเดี๋ยวนี้อัน แม่ว่าพี่อย่าไปอยู่กับบรรจ๋ำล้อเดี๋ยวมันหังกิ๋นมันนักหน่อยเนี่ยก็มีห้ามเนี่ย ดีกะ เออ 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 บรรจ๋ำนี่เลยบรรจุดไปเนาะ แม่ แม่นก่อ ว่าให้ต๋ายเลย บรรจุดบรรจ๋ำก็ดี เฮ้ย หาตรงหาต๋ายอย่างนี้ฮะ เอ๊ะ เอ๊ะ อู้อย่างใดเนี่ย หาต๋ายเอี้ยฮะ เอ้า ว่าอย่างพูด เออ ว่าอย่างเลยบรรจุดอย่างนั้นน่ะ การจะเข้ามาทางไหนอ่ะ อ่ะ เข้ามาทางห้างฉัตรกะ เออ มาทางห้างฉัตรตรงมาเลย กาดบรรจ๋ำลายเขาพวกมากันหน่อยเดียว เลยปากตางโป่งใต้มาหน่อยเดียวดู กะ เลยปากตางโป่งใต้กะ เออ โป่งเหนือ โป่งใต้กะ 5 โมงก็เข้ากั๋นนะ กาดบรรจ๋ำน่ะ เออ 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 โอเค อ๋อ อันไปเจ๊าๆ เนาะ ตี 5 ตี แล้ว เออ แล้ว ฮะ แล้วก็อันแม่หมู่นั้นว่า แม่ก็ว่า แม่ก็เลยว่า 6 โมงเกิ่งก็เดี๋ยวก็ออกไปเลยเด้อ อีนะ ไปมาหวยล่ำ ชั่วโมงบรรจุดอย่างนั้น เจ้า แล้วเข้ามาบรรจุดทำไมมาอยู่สามแยก เข้านึ่งทางกั๋นเลย แม่บอกไปแล้วนะ ว่า สามแยก เออ เข้านึ่ง เข้าสุข ประสานเข้าสุขนะ เออ เออ แม่ อันเนี้ย แม่ เจ๊ครับ ที่ตาพรนี่ ที่นี่นะ อ๋อ ที่เนี่ยเข้านึ่งขายนะ เออ บอก อ๋อ ตะกี้ เจ้า มาต๋นเดียวอะ เจ้า มาต๋นเดียว ได้เลย เออ มาต๋นเดียว ขย้อมแหกต๋น สาธุนะแม่นะ เจ้า สาธุ สาธุ เนี่ย แล้วบอกว่า เอ๊ะ แม่อยู่ไหนเหรอ โอ้ อยู่ไหนแล้วแต่แม่เต๊อะ โทรหากั๋นได้อยู่ มีโทรศัพท์อยู่ บ่ใจ้อีหนุ่มแม่แปงค่ะ ค่ะ ค่ะ สาธุแม่ เวลาเบิด เบิดเวลา แม่ตุ้ยเด้อเจ้า เจ้า สาธุเจ้า สาธุเจ้า ศรัทธาญาติโยมเนาะ สำหรับรายจื้อของศรัทธาญาติโยมก็ทยอยประกาศไปเอาเนาะ บางวันก็ประกาศไปแล้ว บ่ซ้ำแต่ละวันนี้ วันอื่นก็ค่อยเอามาเรียบเรียง เอามาอ่านใหม่ ขอบคุณทุกท่านทุกคนตี้ติดต๋ามรับฟังรายก๋าน และก็โทรอู้เอ่ยในรายก๋านทุกท่านทุกคน ขอความสุขสวัสดีจุ่งบังเกิดมีแก่ศรัทธานาบุญอี่ป้ออี่แม่ตังหลายทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง